వచ్చి ఓవర్ఫుల్ అయింది. పెట్రోల్ వచ్చినప్పుడు పెట్రోల్ బంద్ చేసి ఎంతసేపు పెట్రోల్ బంద్ చేసి ఏమైతుంది అంటే మన పెట్రోల్ పైన అవసరంగా ఇట్లా లోపుతుంది. లోపి కట్టడ మొత్తం పైకి వచ్చి ఇలాగ పైప్ లాగా వచ్చి ఇంకా అడ్డం వస్తుంది. పెట్రోల్ వచ్చినప్పుడు ఎంతసేపు బంద్ చేసి పెట్టు, కచ్చర కింద అడుక్కుంటుంది. అవునా, ఉందా 10 నెంబర్? కొత్త ప్లగ్ అని చెప్పి మోసం పోవద్దు. కొత్త ప్లగ్ అయినా సరే కొన్నిసార్లు సతాయిస్తుంది. నువ్వు ఆ వేరే ప్లగ్ చేసి స్టార్ట్ అవ్వదు. కొత్తదైనా సరే పెట్రోల్ వస్తుంది చూసినావా, దీని ప్లగ్కి ఏమైతే అంటే పెట్రోల్ అన్న ఆయిల్ అన్న వస్తుంది కదా, కరెంటు సైడ్ కొడుతుంది. దీనికి కరెక్ట్ కరెంటు కొడుకునే స్టార్ట్ అవుతుంది, బండి లేకపోతే కాదు అట్లా. బాగా कच्चा मार के आता बचा పని వెళ్తే మనం కూడా ఫ్రీగా ఉంటాం కదా. మంచిగా ఉసుక వచ్చి ఆ రోజు చేసినాం కదా, అట్లా చేద్దాం. మంచిగా ఒక రౌండ్ కొడితే అట్లన్నీ మళ్ళీ వచ్చినట్టు అది కాలేటి क्या हुआ? కచరా ఎప్పుడు వస్తుంది చెప్పనా? ఆ కచరా ఎప్పుడైనా ట్యాంకుల కింద అడుక్కే ఉంటుంది. మనం పెట్రోల్ పోసినప్పుడు ఏం చేయాలంటే జెర్సీ చేయాలి దీన్ని. నేను ఎట్లా నువ్వు ఆపినప్పుడు బంద్ చేస్తావు కాబట్టి బంద్ చేసినప్పుడు ఏం చేయాలంటే కొంచెం పోసావు కదా, పోసి ఒక 2-3 నిమిషాలు ఆపితే ఏదంటే ఆ కచరా మళ్ళీ కిందికి పోతుంది. అది ఇట్లా లోపినప్పుడు కచరా పెట్రోల్ కలుస్తుంది కదా, ఆ పైప్ లాంగ్ వచ్చింది అనుకో మనకి కచరా చాలు దానికి ఎమ్మటే దాన్ని ఆపుతుంది.